어지럼증이 있다든가 뭐 세반거리반 림프액이 많아서 생기는 메르니에 병 같은 경우에 이제 ENT 세대계 보나린경을 쓰는데 요새는 이제 말초 혈관 확장시키는 뭐 타게네프라든가 발보네프, 뭐 타나민 같은 것을 쓴다. 이런 것들은 대개 이제 말초 혈관을 확장해 가지고 혈액순환이 좋게 함으로써 뭐 야맹증이라든가 눈 영양제라고도 하기도 하고 또 이명이 돼 쓰기도 하고 어지럼증, 귀먹먹 할 때 쓰는 것이고 어, 이것은 이제 말초혈관 혈액순환제인 뭐 기넥신, 은행잎 추출제와 뭐 같은 부류라고 볼 수 있겠다. 그리고 편두통 있을 때 마일드한 진통제인 뉴트라셋을 많이 쓰는데 여기에 이제 디아제팜 같은 안정제를 써도 되고, 당뇨는 이제 인슐린 의존성이 있고 이제 비의존성이 있는데 대개 이제 당뇨성 말초혈관병하고 같이 이게 되는 것으로서 래피드하게 작용하는 것이 있고 인터메디가 있고 롱액팅이 있는데 래피드한 것에 아스파르트가 있고 롱액팅하는 것에 대표적인 것이 이제 뭐 란투스 같은 것이 있는데 음, 당뇨약은 기본적으로 설포닐 유리아 같은 체중이 늘어나는 것이 있고 소화장애가 있는 메트로포름이 있는데 아마릴을 이내지 4 밀리그램, 그 다음에 메트로포름 같은 것이 되게 합성된 것도 있고 또 간에서 당 생성을 줄여주고 조직에서 당을 이렇게 잘 사용되게 하는 뭐 글루코다운이라는 약도 있고 인슐린 저항성을 이렇게 떨어뜨리는 글루피드라는 것도 있고 그다음에 이제 인슐린은 되게 냉장 보관하는데 24시간간 롱액팅하는 란토스가 있고 그것을 기본적으로 이렇게 치료하다가 이제 당이 올라갈 때 노볼인 뭐 이제 R가 있고 N이 있는데 휴물린이라고 한다. 이런 걸 갖다가 이제 좀 조절을 하는데 쓰기도 하고, 디멘치아의 큰 개념은 이제 신경의 뉴로트랜스레이터의 아세틸콜린의 양을 많게 하는 뭐 클리아틴, 알포세틴전 같은 것이 있고 혈액순환을 좋게 하는 뭐 타나민, 기넥신 같은 것 두 부류로 나눌 수가 있다고 할 수 있겠다. 이건 이제 되게 절방뇨라든가 신경성 방광에서 이제 방광에 스무스 머슬을 릴렉스 해가지고 방광을 좀 많게 함으로써 그런 것이 생기지 않게 하는 유로픽스 베타미가 같은 것이 있고 이런 것은 남녀의 공에 쓸 수 있는 건데 특히 BPH 때에도 이렇게 스무스 머슬 릴렉슨들을 씀으로써 말초 혈관도 확장하면서 전립선 자체도 부드럽게 해주는 알파 블로커가 있고, 그 다음에 전립선 때는 이 알파 블로커 말고도 그러니까 전립선 사이즈를 줄여주는 피나스테리드라는 남성 호르몬 제제 두 가지 이 분류로다가 나눌 수 있다는 것. 그리고 방광염은 이거와 다른 개념이기 때문에 이제 항생제라든가 이제 뭐 소염제 같은 걸 써가지고 이제 세균성 침투 같은 걸 치료해줘야 되고, 그다음에 이제 비아그라라든가 뭐 시알리스, 레비트라 같은 것은 일반 약이기 때문에 별도로 차트를 만들어 가지고 연번호를 해서 주는 게 좋겠고, 특히 이제 실달팽 같은 경우는 이제 말초 혈관 확장함으로써 혈압을 떨어뜨리는 효과가 있고 또 혈압이 모이게 하는 말초 혈관을 모이게 하는 것이 있지만은 이와 리플렉스로다가 하트레이트를 많게 하고 혈압도 올리는 그런 것을 조심하기 위해서 하트레이트가 올라갔을 때는 베타 브로커를 써가지고 조절해야 되고, 베타 브로커는 써서 혈압이 너무 떨어지게 되면 또 칼슘 채널 브로커를 쓰기도 한다. 골다공증은 검사해가지고 반드시 이제 T스코어가 2.5 이하인가를 갖다가 써줘야 되고, 그 다음에 남성 여성일 때 이제 골다공증이 다 생길 수 있는데 여성일 때는 이제 1년에 한 번, 한 달에 한 번씩 주는 이반도라는 약도 있고 매일 주는 뭐
그 리비알 같은 것도 있고, 남성은 비폐경기 증후군으로 인한 골다공증인데 포사맥스를 갖다가 이제 일주일에 한 번씩 한 달에 4번을 주기도 하는데, 그다음에 이제 골다공증이 있을 때에 그 골다공증 치료하고 그 잇몸도 치료하는 이모튼 같은 걸 주기도 하고, 또 여성 같은 경우 뭐 달맞이꽃에서 추출한 것을 줘가지고 이 골다공증으로 인한 문제라든가 그 폐경기의 가려움이라든가 당뇨성 시력 저하 등에도 쓰기도 하는 일종의 혈관 확장제로 보인다. 그리고 골다공증 주사라는 것도 있는데, 이것은 그 매월 1회씩 맞는 것도 비스포스레이드 같은 것이 있고, 또 피검사 해가지고 30 이하일 때에 비타민 D 주사를 1년에 2-3번 정도 맞으면 좋겠고, 종합 비타민에다가 D를 주는 것도 좋겠다. 그리고 이제 갑상선 기능이 항진되면은 그 방사선요법을 써가지고 이제 파괴시키면서 동시에 이제 갑상선이 저하될 수도 있다. 그러면 TSH라든가 프리 T3를 검사해가지고 그 신지로이드 같은 것을 주는 요법이 있겠고, 그 폐경기 여성의 빈혈이 있을 때는 뭐 페로바 같은 것을 주는 것도 도움이 된다고 할 수 있겠다. 그리고 이제 LFT를 검사해가지고 OTPT라든가 감마CTPT에서 해서 이제 간이 나쁘다는 게 나타나면, 옛날에는 뭐 주로 이제 실리만을 썼는데 요새는 뭐 리바텍을 많이 쓰고, 특히 우로사 같은 것도 요새는 이제 많이 쓴다고 볼 수 있겠다. 그러면 고지혈증은 이제 코드명을 죽상경화증이든가 고지혈증과 그다음에 이제 장기 약 사용 경력을 쓰는데, 고지혈증은 이제 토탈 콜레스테롤 200이하고 그다음에 LDL이 뭐 100 혹은 80 이하, 그건 또 HDL이 뭐 50 이하면 안 좋은, 50 이상이어야 되고 LDL은 80 이하야 되고, 그다음에 트리글라세리드는 150 이하야 된다는 거. 그래서 이제 고지혈증이 있을 때에 그 스타틴 계통은 LDL을 갖다가 떨어뜨리는 것이고, 오메가3는 트라이글라세리드를 떨어뜨리는 것이고, 또 이런 것들에는 죽상경화 생겼을 때 이제 아스피린 위장 장애라는 걸 쓰고 이제 아스피린 대신 클로피도그레를 쓴다는 것을 유의해야 되고, 고혈압 협심증일 때 이제 그 세레브럴 뭐 에너지 같은 거 있을 때 기본적으로 이제 이뇨제를 써가지고 프리로드를 이렇게 떨어뜨려야 되고, 칼슘 채널 브로커 등을 써가지고 이제 포스트로드를 떨어뜨리고, 그다음에 조합도 있고, 그다음에 이제 알로스테론 리셉터 브로커라든가 이뇨제 이런 것을 조합한 그 뭐 약품도 요새 많이 나온다. 그리고 1차 허혈성, 특히 스테이블 앵기나 같은 데 쓰는 약이 요새 많이 나오는데, 이것이 혈관도 확장이지만 허혈 세포 대사를 촉진시켜주는 뭐 알파1 브로커, 베타인, 뭐 카르베딜 같은 것도 거기에 들어간다 할 수 있겠고, 빈맥시는 프로프놀보다 아테놀을 씀으로써 이제 그 당뇨라든가 그 LDL이 올라가지 않게 하는 비스포르몰 S몰 중에서 비스포르를 많이 쓰고, 그다음에 협심증 그 망막혈관 이명 치료에도 쓰이는 것으로서 이제 허혈 세포 대사를 그 왕성하게 하는 스테이블 앵기나에 쓰는 것으로서 염산 트리메타 뭐 이런 제제 중으로서 바스티난 같은 것도 있기도 하다. 그리고 이제 하트 페일리어 있어가지고 혈압은 떨어지고 하트레이트가 많아질 때에 천천히 세게 뛰기 위해서 디옥신을 쓰기도 하고, 디옥신 역시 이제 아티리얼 그 파이브레신을 쓰기도 한다. 그 외에 이제 어리서미아는 대개 1A나 C 혹은 2, 3, 4 아데노신 같은 걸 쓰기도 하고, 그리고 이제 실렉티브하게 코로니 아터리를 내려서 협심증을 치료하는 데 쓰이는 것이 이제 상품으로 나온 것이 니코란딜이면서 이제 시그마트라고 하는 것으로 등록이 돼 있는데, 이제 부작용이 얼스레이션이 생기는 것으로서 FDA는 등록이 안 돼 있다는 것 유의해야 되고, 이것의 역할이란 것이 이제 디폴라이제이션 시키기 위해서 이제 그 소듐에 들어올 때 칼슘도 들어오는데 칼슘이 못 들어오게 하면은 그러니까 전기 전도가
신경의 전기 전도가 안 되니까 디폴라이제이션이 안 되는 것이고, 리폴라이제이션이 되면은 그 이완이 되는 것이기 때문에 리폴라이제이션은 포타슘이 밖으로 나오게 하는 건데 잘 나오게 하는 이 두 가지를 조합한 것이 니코란딜이라는 것으로서 세레브럴 그 애뉴리즘으로 인한 그 헤드에이크가 있다든가 혹은 또 그 허혈로 인한 앵기나가 스테이블하게 있다든가 혹은 체스트 페인이 있고 또 하이퍼텐션이 있는 사람한테는 다베베 앙콜스라는 걸 줬다. 다이어리틱 써가지고 이제 프리로드를 떨어뜨리고 아베베 그 알로스티니스트 브로콜을 쓰고 혈압을 잡으면서 베슬틸레이트를 쓰게 되면은 리플렉스가 나타난다. 그래가지고 이제 하트레이트가 많아지게 되면 베타 브로커를 써가지고 이제 좀 잡아주고 이때 다베베가 되고 앙콜스는 이제 그 엔티스롬보틱 에이전트를 해가지고 이제 아스피린인가 클로피도를 쓰고 콜스는 이제 그 앙콜스 콜레스테롤 떨어뜨리는 그 LDL이라든가 트라이글리세리드를 떨어뜨리는 것을 쓰기도 하고 스는 이제 스포락톨로 해가지고 치매 다이어리틱 써가지고 포타슘이 떨어지기를 주시니까 스포락톨 써가지고 포타슘을 내려주는 그런 다베베 앙콜스를 기억을 해야 된다. 신경통 치료제는 진통제, 비록식한 외에도 이제 신경 전도 차단하고 항균제 가발을 들여주는 뭐 약품들도 쓰기도 하고 그 비보험 제통주사 트리암시놀하고 이제 리도케인을 섞은 것을 해당 부위에 줄 때 피부 괴사를 조심해야 되고 열이 있을 때는 이걸 투자해서는 안 된다. 비보험약으로서 연골 조직재생주사로서 리코베리 PDRN이라는 건데 일주일에씩 해서 5일 투여해가지고 한 달 쉬고 총 1년에 뭐 10회 정도를 하는데 10만 원 선이다. 그래가지고 그 새로 코드를 만들어서 하는 게 좋겠고, 그 다음에 보험되는 것으로서 이제 희알 주사 같은 경우는 본인한테만은 청구 4만 원이 되는데 이 히알루마라고 하는 것을 갖다가 이제 코드명 무릎 관절증 해가지고 처치 코드 가지고 K9 그레이드 3를 해야 된다. 그래가지고 그 아래다가 이제 관절강 주사를 한다 해가지고 히알루론을 코드를 집어넣어 줘야 된다. 골다공증 예방하고 항암하고 이제 면역을 증진시킨 비타민 D 주사는 아까 얘기했듯이 혈액 검사를 해가지고 비타민 D가 30 이하일 때에 메디트 D 같은 것을 이제 1년에 2~3번 해주고 이것과 함께 이제 마늘 주사, 태반 주사를 갖다가 뭐 면역 주사로 하면서 이런 것은 다 비보험 실손 처리가 되기 때문에 도수치료 30분에 5만 원, 뭐 60분에 10만 원 이런 거와 함께 특히 이제 그 엔티어리 롱기튜널, 포스트 롱기튜널이 있고 그 다음에 이제 신경이 있고 그 다음에 그 뒤에 이제 그 리가멘트 플라범이 있는데 디스크 같은 것이 생겨가지고 그 포스티리어 롱기튜널 리가멘트가 뒤쪽으로 밀리면서 구부리면은 뒤쪽으로 밀려가지고 이제 그 신경을 건드리는 것 CHMP고 맨 뒤에 있는 그 리가멘트 플라범이 이제 디네이티브 돼가지고 두꺼워진 것이 그래서 그 구부려야만이 편한 것이 그 스파이널 캐널 스테노시스가 되는 것이다. 그리고 이제 교통사고 난 사람들한테는 그 보험사라든가 사건보호라든가 직업 보증보험을 잘 집어넣어 가지고 그 코드를 갖다가 S 코드를 꼭 집어넣어야 되고 스케이털 머슬 릴렉선트하고 그 다음에 그 트리돌을 갖다가 요새 도란지라고 하는데 이것을 갖다가 적절하게 둘 중에 하나를 하는데 대개 트리돌을 쓰는 게 좋겠다. 스프레인 같은 때 이제 스케이털 머슬 릴렉선트를 쓰는 것도 좋겠고 그 다음에 이제 뭐 종합감기약으로서 예를 들어서 뭐 기침할 때는 이제 뭐 유니코프를 쓰고 콧물은 이제 기침은 되게 이제 기관지염으로 쓰고 콧물은 이제 알러지성 비염으로 쓰면 된다. 콧물할 때 이제 뭐 하루에 2번 주는 거, 하루에 1번 주는 거 이런 거 구분해야 되고 시럽에서 이제 포로 된 그 코프 시럽이라든가 혹은 또
그 펠레스 시럽이 있는데 65세 이하는 비보험이 되고 65세 이상할 때는 이제 27cc 주고 이하일 때는 30cc 주는 거. 병에 넣어주는 거고 포로 넣어주는 거 다르다. 그다음에 이제 기침을 중앙에서 없애기엔 뭐 메치손 같은 스테로이드를 주기도 하고 천식이 있을 때는 기관지를 확장시켜주는 뭐 아미노필린, 테오필린 같은 걸 주면서 객담도 배출하면서 동시에 중심성 기침 억제는 포대농 같은 걸 쓰기도 하고 그리고 이제 스테로이드로도 해가지고 흡입식하는 벤토린을 주기도 한다. 그리고 소화불량, 뭐 식도염, 그다음에 장염, 변비, 과민성 대장염, 헬리코박터는 종합적으로 처리할 수가 있는데 소화불량 할 때는 대개 이제 그 제산제라든가 장운동 촉진제를 갖다가 소화제하고 뭐 이런 걸 주기도 하고 속쓰림이라든가 이제 식도 기왕했을 때는 특히 이제 그 알마 결처럼 이렇게 그 코팅제를 쓰기도 하고 스토리넥도 쓴다. 그다음에 H2 제제로서 뭐 파마게인이라든가 가나플럭스 같이 하루에 뭐 한 번 먹는 거, 세 번 먹는 거 하고 장운동 촉진제인 돈페리돈 그다음에 소화제를 쓰기도 하고 설사 장염이 있을 때는 주사를 해가지고 뭐 타이로파를 갖다가 이제 타이로파 계통을 IV 해주기도 하고 진경제로서가 알약도 주면서 이제 변비와 설사에 있는 그 디스텔과 똑같은 요새는 옥티늄을 주기도 하고 장내 그 유산균을 많게 하는 비월이든가 흡착제인 스맥타 그다음에 소화제 같은 걸 쓰기도 한다. 변비약으로서 묽게 해주는 마그미를 쓰기도 하고 벌크를 만들면 실콘을 쓰기도 하면서 노즈 보미팅 있을 때 맥소롱이라든가 IM이라든가 피오 못하면은 한국콜 뭐 말레인산 같은 것을 주기도 한다. 헬리코박터가 확실히 나왔다 했을 때 치료는 일주일 동안 항생제 치료를 하면서 끝내고 그다음에 6주 후에 다시 재검사하라고 하는데 이제 항생제는 아목시실이든가 뭐 테트라사이클린이 좋겠고 추가적으로 뭐 후라신을 메트로니다졸 뭐 250ml라든가 제산제, 소화제를 추가해도 좋겠다. 그리고 이제 그 비비엔 크레아틴이라든가 포타슘을 검사해가지고 CRF나 ALF가 있을 때에 단백뇨가 나올 때는 뭐 코자 정 같은 그 단백뇨를 갖다가 요침사라든가 이제 현미경으로 나왔을 때 처치하면 되고 통풍으로서 요산 생성을 억제하는 그 팩소트라든가 페북틴을 쓰고 소염제로 록소프린 같은 걸 쓰면 좋다. 그다음에 저체중하고 있고 이제 비만이 있는데 저체중은 식욕 부진에 생기는 것이고 식욕이 많을 때 생기는 것이 이제 그 비만인데 서로 반대라고 볼 수 있겠다. 식욕 촉진제로서는 뭐 그 포만 중추 억제제 즉 세로토닌 차단을 시키는 것으로 식탐을 생기게 하는 것으로서 트레스탄이라는 것이 있고 그 반대로다가 식욕을 떨어뜨리기 위해서 이제 항정약으로 해가지고 로우칼 흥분을 떨어뜨리는 유니토카 그다음에 유산균을 많게 하는 비오알 같은 것이 있고 또 비만 치료제에서 리피다운 같은 것도 있다. 헤르페스 심플렉스 조스터는 이제 약으로서 뭐 아사이클로비르라든가 또 이것은 심플렉스 쓰고 이제 조스터에는 팜로버를 쓴다. 그다음에 크림으로서 뭐 아사이클로비르 크림도 있다. 그다음에 체부백선에서 옛날에 스포르녹스를 쓰는데 요새는 뭐 풀코나졸이라고 해가지고 또 크림으로는 보존올이 있고 그다음에 라카 손발톱에 라카를 주기도 하고 그 라벤더라든가 라손이라든가 에코나졸 같은 그 짬뽕 크림은 가능하면 안 쓰는 게 좋겠고 그 접촉성 피부염 가려울 때 뭐 페니라민 덱사는 기본인데 이제 스테로이드를 주기도 하고 엔티히스타민제로다가 뭐 하루에 한 번 또 혹은 또 두 번째로 주기도 하며 소화제도 섞고 그다음에 크림으로 스테로이드 크림으로 더모베이트가 있는데 요새는 모에스킨 같은 것도 있고 뒤꿈치의 각질 제거하는 뭐 한미에서 유리아 연고 같은 것이 있고 항생제 연고는 뭐 이제 겐타마이신 연고, 테라마이신 연고, 뭐 베아로반 같은 것이 있겠고
여드름 치료제를 해가지고 피지선 활성 억제제라고 해서 니메겐 캡슐 같은 것도 요새 있다. 구강 아프타나 설염 있을 때는 뭐 오라메딘, 알보칠, 뭐 리도케인 하시는데 뭐 이제 보험되는 거 항생제, 그다음에 소염제, 뭐 기타 그 잇몸을 좋게 하는 뭐 이모튼도 도움이 된다 할 수 있겠다. 진통제 주면서 사업협력으로선 노레보정을 하나를 주면 되고 수면제는 뭐 스틸렉스 같은 걸 이제 하루에 한 번씩 일주일치 주고 눈이 혈만 되는 것이 이제 알러지성인데 플루아인을 쓰고 결막염이고 그다음에 눈곱이 끼는 감염성일 때는 테라마이신 연고라든가 혹은 레프록신 그 점안액 주기도 하고 인공 눈물로서 이제 일회용짜리가 있고 뭐 히알루로 같이 이제 점안액 타는 것도 있고 그다음에 눈 영양제로는 이제 말초혈관 확장제인 그 뭐 타가네프 뭐 당뇨 합병증에 쓰이는 것이라고 볼 수 있겠고 금연 보조제로서 뭐 쳔픽스 같은 것이 있고 예방 주사로서 헤파타이티스 A형은 뭐 30세 이상, B형은 뭐 1차 한 다음에 5개월 후에 2차, 3차 계속하고 그다음에 폐렴 주사는 12만 정도 되는데 보건소에서 65세 이상인 공짜로 해주고 독감 예방 주사는 뭐 봄, 가을에 2번 해주고 인플루엔자 예방 주사라고 볼 수 있겠다. 대상포진 예방 주사는 막 한 15만 원 내지 20만 원 되는데 60세 이상 하면 좋겠고 대개 뭐 10년에 한 번 정도 이렇게 해주는 것도 좋겠다. 그리고 이제 산정특례자는 해당 질병이 아니면은 그 저기가 나올 수 있으니까 그 산정특례자 아님이라는 걸 체크해주고 차트를 갖다가 이제 그 환자는 환자 세견에서 주민번호라든가 이름 못 찾고 신환자를 만들 수 있고 국산보험약 찾는 법은 지원 업무에서 기본 자료 들어가서 구분해서 이제 보험약 등재약 체크해가지고 한글 이름 치면 되는 것이고 진료 확인서 뭐는 수액제라든가 도수치라든가 무릎 주사라든가 비타민 D 했을 때 이제 날짜를 주의해서 하고 진료 일회서는 뭐 개인이나 2차가 되고 차트 출력은 지원 업무 통계 소식 출력 그다음에 검색 날짜 쓰고 환자 이름 쓰고 검색해가지고 열기호 출력하면 되고 그다음에 차트 삭제는 F12면 되고 생성은 뭐 이렇게 하면 되는 거죠. 그리고 이제 일반적으로 그 피검사를 할 때 의증을 집어넣어 준다. 그래가지고 되게 뭐 어지럼증이 있다든가 뭐 그 당뇨가 있다든가 빈혈을 이런 것을 쳐주고 그다음에 이제 화상의 N0011이 이제 드레싱 9% 이하라는 거 심플 드레싱하고 구분되는 것이고 FBS도 청구하고 이물질 제거 코드 M79.5 그 다음에 제거 918 같은 것도 반드시 써줘야 된다.